오리지널 매뉴얼로 가장 이상적인 것은 8도씨 이상 넘고, 그 다음에 near the rated current 되는 거죠. 그게 이제 노멀이다. 그래서 입구 온도 차라는 요 온도하고 여기 쟀을 때 요 온도가 10도씨죠. 근데 이제 20도씨인데 입구 온도를 그러면 출구 발음 온도를 우리가 재봐야 됩니다. 그죠? 11도 정도 나옵니다. 그죠? 11도. 그러면 적정하죠.